మనం ఇవాళ బ్రెడ్ పీనట్స్ రోల్స్ చేసుకుందాం. దానికి కావాల్సిన పదార్థాలు: బ్రెడ్ స్లైసెస్, ఆనియన్స్, పల్లీలు వేయించినవి, కొత్తిమీర, పచ్చిమిరపకాయలు, కరివేపాకు, సాస్ అండ్ ఉప్పు, కారం. వేయించుకోవడానికి ఆయిల్. ఫస్ట్ మనం ఏం చేయాలంటే బ్రెడ్ని స్లైసెస్ కట్ చేసుకోవాలి. ఫస్ట్ సైడ్ స్లైసెస్ అన్ని కట్ చేసేసుకుందాం. నేను ఇక్కడ ఓన్లీ 5 స్లైసెస్ తీసుకున్నా. ఆప్షన్స్ మీ ఇష్టం, ఎన్నైనా తీసుకోవచ్చు. అయిపోయింది, పక్కకు పెట్టుకుందాం. నెక్స్ట్ మిశ్రమం ఇలా కట్ చేసుకోవాలి. అన్ని తీసేసుకుని అన్ని వైపులా ఇది ఒక పక్కకు పెట్టుకొని ఇప్పుడు మిశ్రమం కలుపుకుందాం. ఫస్ట్ ఆనియన్స్ వేసుకుందాం. తర్వాత పల్లీలు, వేయించి పెట్టుకున్న పల్లీలు, పచ్చిమిరపకాయలు, కరివేపాకు, ఉప్పు, కారం. ఉప్పు ఫర్ టేస్ట్, కారం కూడా టేస్ట్కి. వీటిని అన్నిటి కలుపుకొని ఇది కూడా ఒక పక్కకు పెట్టుకుందాం. ఇప్పుడు బ్రెడ్స్ తీసుకుని వీటిని రోల్స్ చేసుకోవాలి కాబట్టి దీనికి ఫస్ట్ వాటర్ తీసుకోవాలి. కొన్ని బ్రెడ్ స్లైసెస్ని కట్ చేసి పెట్టుకున్నాం కదండి, వాటిని లైట్గా వాటర్ చల్లుకొని దాని మీద సాస్ రాసుకొని ఇవి కలిపి పెట్టుకున్నాం కదా, ఈ మిశ్రమాన్ని పల్లీల మిశ్రమాన్ని దీని మధ్యలో పెట్టి ఇవన్నీ దగ్గరికి ఇట్లా పెట్టి ఫోల్డ్ చేయటం. ఆయిల్ పోస్తున్నా ఫ్రై కోసం. ఇట్లా అన్ని రోల్స్ చేసి పెట్టుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత దీంట్లో వేసుకోవాలి. ఆయిల్ వేడెక్కిందో లేదా, ఆయిల్ వేడెక్కింది.
1 రోల్ చేసి పెట్టుకుని ఒక్కొక్కటి వేద్దాం. దీన్ని డీప్ ఫ్రై చేసుకోవాలి. ఇవి స్నాక్స్కి సూపర్ ఉంటాయి. స్నాక్స్ అప్పుడు ఈవినింగ్ స్నాక్స్కి పిల్లలు కూడా ఇష్టంగా తింటారు. వీటిని జామ్ తోటి తినడమే. సాస్తో తింటారు. సాస్తో తింటే సూపర్ ఉంటుంది. ఈవినింగ్ స్నాక్స్ సూపర్. వీటిని కొంచెం డీప్ ఫ్రై చేసుకోవాలి బాగా. మీడియం ఫ్లేమ్లో పెట్టుకుని డీప్ ఫ్రై చేసుకోవాలి. మరీ హైలో పెట్టకూడదు. కొంచెం డీప్ ఫ్రై అవ్వడానికి టైం పడతాయి ఇవి, ఎందుకంటే బ్రెడ్ కదా మొత్తం. బ్రౌన్ బ్రెడ్ ఆర్ వైట్ బ్రెడ్ ఏదైనా యూస్ చేసుకోవచ్చు, ఒకటే అని కాదు. నేను ఇంట్లో ఉందని బ్రెడ్ని యూస్ చేశాను. దీన్ని కొంచెం బ్రౌన్ కలర్ వస్తే తీసేయచ్చు. వీటిని బ్రౌన్ వస్తుంది. ఇది బ్రౌన్గా వచ్చాయి, కొంచెం బాగా బ్రౌన్గా వేయాలి. తీసేస్తున్నాను వీటిని. మళ్ళీ వేస్తున్నా వేరే. మీడియం ఫ్లేమ్లో వేయించాలి వీటిని. చూడండి బ్రౌన్ కలర్లో వచ్చాయి. తీసేస్తున్నాను వీటిని కూడా తీసుకోవాలి. లోపల పీనట్స్, బ్రెడ్, అమ్మి